กุ้งอิสริมสริมสีแดงแดงเรดเรดยาเรดอือยาเอทเวนเจอร์เดี๋ยวเข้ามาดูคลิปนี้ Hi guys welcome to Pizza Vlog นะฮะโอเควันนี้เนี่ยนะผมจะทำคลิปคุยภาษาอังกฤษ24ชั่วโมงนะฮะโดยวันนี้เนี่ยนะผมมีแขกสุดพิเศษนะฮะเป็นชาวต่างชาติชาวฟิลิปปินส์นะทุกคนเขาเป็นทีเชอร์ของผมนะฮะเป็นคุณครูสอนภาษาอังกฤษผมแล้วก็เดี๋ยวประเดี๋ยวเนี่ยนะผมจะไปหาเขาแล้วก็จะพาเขาไปเที่ยวในเมืองนราธิวาสนะทุกคนนะไปดูว่าวิถีชีวิตที่นี่เป็นยังไงบ้างอะไรเงี้ยไปเที่ยวเรื่อยๆเลยไปหาอะไรกินอะไรประมาณนี้ตอนนี้นะผมอยู่กับทีเชอร์วอนแล้วโอเค tonight I will invite you go to eat burger wow so I think it's a really good night because we get a full stomach for tonight so let's go with him I'm excited for tonight yeah because I get full ทุกคนถามว่าผมเข้าใจไหมใช่ผมไม่เข้าใจโอเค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  let's go โอเคผมก็ไม่เข้าใจแล้วทุกคนนะแต่ผมจะพยายามแล้วกันนะผมว่าคลิปนี้จะเป็นคลิปที่สนุกมากๆเลยเพราะว่าเป็นการฝึกภาษาอังกฤษด้วยแล้วก็เรื่องราวของคืนนี้จะเป็นยังไงนะฮะไปดูกันต่อไปโอ้ I'm excited I don't know I can speak English with you yeah I'm excited too because I didn't eat burger for a long time so burger ตื่นเต้นมากๆเลยเพราะว่าไม่รู้ว่าจะเป็นยังไง would you like yeah what have a chicken and egg and plus fish and กุ้งกุ้งseafood กุ้งshrimp สีแดงๆ red shrimp you call it shrimp okay กุ้ง plus and ไก่ so I think I choose I like chicken okay you ผักyou know ผักgreen you eat vegetable that one yeah you eat okay let's try แบบเอาเป็นเบอร์เกอร์ไก่ไม่ใส่ผักอันนึงแล้วก็ไก่ใส่ผักอันนึง2ลูกทั้งหมด2ลูกโอเคเวทโอเคเดี๋ยวเราไปรอกันนะตอนนี้นะผมคิดว่าผมตื่นเต้นจริงๆทุกคนคือผมไม่รู้ว่าผมจะคุยกับเขารู้เรื่องไหมแต่ผมก็พยายามผมเมื่อมัวเอาทุกคนนะถ้าผมผิดอะไรก็ต้องขอโทษด้วย I think you have to introduce yourself Oh yes guys hello my name is Von I'm from the Philippines I'm working here in Narativa so he is my former student and now he is my bro because he is not my student anymore yeah he's my brother now okay so I'm going with him to go around to eat something and he decided to eat burger for this first place I think we have a lot of fun about eating burger let's try no? okay ผมพยายามทำความเข้าใจอยู่ okay I got it yeah you got it oh you understand because you're good in English I'm your teacher you must have to learn English a lot okay because I teach you already right oh okay. yeahโอเคตอนนี้นะเบอร์เกอร์เสร็จแล้วทุกคนตื่นเต้นมากเลยเขาบอกว่านี่คือการกินเบอร์เกอร์ครั้งแรกตั้งแต่เข้ามาอยู่ที่นราธิวาสโอเคตอนนี้เบอร์เกอร์มาทุกคนนะเดี๋ยวเรามากินกันเลยนะฮะแล้วก็มาดูปฏิกิริยาของเขานะฮะ This is a first time yeah my first time to eat burger in Narathiwa and it's from Bang Burger ร้านเขานะบังเบอร์เกอร์นะฮะ Okay let's start oh chicken Wow, it tastes good. I love the mayonnaise and the sauce inside. It's flavorful. ผมชอบตรงที่มันมีซอสเยอะทุกคน I easily get full in this burger, no? Wow, you have the good taste of chicken. You love burger? Oh, very light.Black burger. You always eat burger. Like seller. The seller. The bang burger. You like? just kidding. Because the seller is beautiful. So just kidding. The burger is also good.
I like sauce. Burger is good. Burger is good. Not the seller. Burger. Oh, burger. They're beautiful. No, I mean burger. The seller. The seller, I think, is a beautiful girl. Yeah. Hey, Angel. Don't come and do keep me. Aroy mak. It's very delicious. They have free water. Free water. Good seller. ร้านเขาเอาน้ำมาให้มาเสิร์ฟน้ำให้ด้วยนี่ขอบคุณมากๆนะเขาบริการดี I need water. ผมจะบอกว่าร้านเขาเนี่ยนะคนเยอะตลอดเลยเพราะว่าอะไรเพราะว่าผมคิดว่านะส่วนตัวผมนะราคาเขาไม่ได้แพงมากแค่20บาท25บาทแบบเนี้ยซึ่งมันถูกมากๆแล้วเบอร์เกอร์นะเนื้อเบอร์เกอร์เนี่ยมันค่อนข้างที่จะหนาด้วยใหญ่แล้วก็เบอร์เกอร์ก็ไม่ได้เล็กแล้วก็ซอสก็ใส่เยอะทุกอย่างคือโอเคมากๆอ่ะ Yeah, burger is good and it's very cheap. This burger is only 20 baht, no? 20 baht. Oh. Very cheap. Because I usually buy burger it's 50 baht. But here it's good. Only 20 baht and you get full. It's already a dinner. Yeah. One burger is a dinner. It's good for dinner. Oh, you come here in where is it? Kokkien. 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 ทางไปนอร์ททอจะมีรถอยู่ข้างๆทางเป็นรถบังเบอร์เกอร์เลยใกล้กับสามแยกทุกคน Yummy, yummy. อร่อย I'm full now. After this one, I can go to sleep already. Maybe I when I sleep, I dream hamburger.ตอนนี้นะผมก็กินเรียบร้อยแล้วนะ How did you feel after you eat burger? Actually, after I eat burger, you know, you see my stomach here? It's like eating two plates of rice and chicken. So I really like. I want to go again here to eat burger. เดี๋ยวไปเก็บน้ำก่อนนะเขาให้น้ำด้วยเมื่อกี้เขาให้แก้วGood because it's very cheap, no? I can come here again. เข้าใจใช่ไหม Okay. Good in English. Okay. So guys, if you want to eat a cheap or affordable and delicious burger, you can visit Bang Burger. Bang or Bang? I think Bang. Bang. For me, Bang. Bang. Bang.Bang Burger. I don't know how they pronounce it, but for me it's Bang Burger. Bang Burger. Okay. Bang Burger. Yeah. Like Bangkok. Oh. Okay. Let's go. หลังจากนี้นะผมตั้งใจว่าจะพาเขาไปวนนราไปดูว่านราธิวาสตอนกลางคืนเนี่ยนะเป็นยังไงแล้วก็เพื่อนๆที่ดูวิดีโอนี้อยู่เนี่ยนะก็จะได้รู้ไปด้วยว่าเออนราธิวาสตอนกลางคืนเนี่ยนะไม่ได้น่ากลัวอย่างที่คิดนะก็ไปดูกันนะว่าคนที่นี่เขาทำอะไรบ้างตอนกลางคืนนะเขามีวิถีชีวิตกันยังไงเดี๋ยวเราไปดูกันนะโอเคไปหลังจากที่ผมไปกินเบอร์เกอร์เสร็จเมื่อกี้เนี่ยนะผมก็วนรถสักพักนึงแล้วก็ไปที่เขื่อนก็ปิดแล้วนะทุกคนนะแล้วก็ผมก็ลองมาเดินที่สตรีทฟู้ดนะก็ปรากฏว่ายังเปิดนะดูก็ยังขายอยู่เดี๋ยวเรามาเดินดูกันนะว่ามีอะไรบ้างนะอิ่มแล้วนะอิ่มฟู้ดสกูลยาคอสเบอร์เกอร์อิสลูกเดียวอิ่มอ่ะเบอร์เกอร์อิสฟู้ดยาเบอร์เกอร์อิสรีลี่บิ๊กIt's big. เบอร์เกอร์มันกินเบอร์เกอร์ลูกเดียวก็อิ่มอ่ะทุกคนผมไม่รู้จะใช้คำอะไรดี It makes you อิ่ม อิ่ม because it's satisfying ส่วนมากก็ปิดแล้ว 9:50 แล้วทุกคน but still open เนาะก็มีบางร้านที่ปิดแล้วทุกคนแต่ว่าวันนี้ผมถือว่ามาเดินเล่นอย่างเดียวแล้วกันนะเพราะว่าผมก็ไม่ตั้งใจว่าจะมาซื้อเหมือนกันเพราะว่าผมก็อิ่มมากๆแล้ว Next time we will come here okay to try the food yeah are you satisfied in a burger say yes I'm satisfiedYes. I'm satisfied. Satisfied. Satisfied.
satisfied. Yeah. Are you satisfied with the burger? Yes, yes. I'm satisfied. I'm satisfied. ผมไม่เป็นทุกคนผมยังไม่รู้ด้วยซ้ำว่าหมายความว่าอะไรเดี๋ยวค่อยไปแปลใน Google เอาไหนๆที่เราเจอตากล้องแล้วทุกคนนะผมจะให้เข้าคุยอังกฤษหน่อยฮะ introduce yourself for teacher one hello teacher I'm Anif Anif yeah so how old are you Anif 16 years old yeah. Where do you study again Turkey yeah and where do you live now dalawa where do you live where are you Manantayo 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 you know no Manantayo far from hereFar from here. Yeah. นี่ทุกคนเพื่อนผมเก่งภาษาอังกฤษขนาดไหนทุกคนตอบกลับไปมาได้ตามสะดวกเลยแล้วแต่จะถามฮะถามอะไรได้หมดเลยเมื่อกี้เขาขับรถมาจากนั่งตายโยเพื่อมาเจอผมจะไปถ่ายคอนเทนต์ด้วยกันแต่ว่าไม่ทันนะฮะเสียใจด้วยนะไม่เป็นไรนะเดี๋ยวเขาไปหาเข้าวันอื่นนะ Living in Narathiwat is not so boring because you, at night you can visit the street food and you can find something to eat that will satisfy your stomach. Okay, I think it would be good if you can eat some and you can buy some for dinner here. Yeah, you better visit this street food in Narathiwat, na? You can enjoy life with your friends, with your family if you buy some food here. Yes. Like me, no? Life here is happy.อ๋อนี่ทุกคนชาวต่างชาติยังบอกเลยว่านราธิวาสบ้านผมเนี่ยนะน่าอยู่ขนาดไหนมีความสุขขนาดไหน very nice people in Narathiwat yeah we will back to home now if you like this video you have to like share and subscribe นี่เป็นคลิปที่สนุกมากๆทุกคนนะเพราะว่าเราได้ท้าทายดีแบบแต่เราอยู่กับฝรั่ง2คนนะถ้าเราไม่คุยเราก็ไม่รู้เรื่องอ่ะก็ผมเป็นแค่ไหนผมก็พูดแค่นั้นนะทุกคนอาจจะมัวบ้างสลับที่บ้างแต่อย่างน้อยฝรั่งก็เข้าใจนะทุกคนนะถ้าเราอยากจะพูดอังกฤษเนี่ยเราพยายามพูดบ่อยๆเหมือนกับว่าฝรั่งมาถามเราเนี่ยว่าคุณห้องน้ำทางไหนไปอย่างน้อยเนี่ยเราก็เข้าใจนะว่าเขากำลังจะซื้อว่าห้องน้ำไปทางไหนก็เหมือนกันนะเวลาผมคุยกับเขาเนี่ยบางทีผมก็เรียงคำสลับกันเนี่ยแต่อย่างน้อยเขาก็เข้าใจทุกคนนะใช่ไหมครับ yes ใช่ thank you นะครับ